హలో ఎవ్రీవన్, వెల్కమ్ టు మై కిచెన్. ఈరోజు మనం క్యారెట్ హల్వా ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా క్యారెట్ హల్వా కావాల్సిన ఇంగ్రీడియంట్స్ చూద్దాం. క్యారెట్ తురుము, దీనిని సన్నగా ఇలా తురుముకోవాలి. షుగర్ 1 కప్పు, 1 కప్ పాలు, నెయ్యి తగినంత, ఇలాచి, కుంకుమ పువ్వు, జీడిపప్పు, బాదం. అయితే బాదంని మనం నానబెట్టుకుని పొట్టు తీసుకుని సన్నగా తరిగి పెట్టుకోవాలి. ఇప్పుడు ఎలా తయారు చేయాలో చూద్దాం. ఫస్ట్ స్టవ్ ఆన్ చేసుకోవాలి. సిమ్లో పెట్టుకోవాలి స్టవ్. తర్వాత కడాయి పెట్టుకోవాలి. కడాయి హీట్ అయిందని చూసుకుని ఆ కడాయి హీట్ అయింది. 2 టేబుల్ స్పూన్ నెయ్యి బాగా ఇష్టపడే వాళ్ళు ఇంకొంచెం ఎక్కువ వేసుకున్న ప్రాబ్లం ఉండదు. ఇప్పుడు నెయ్యి వేడైంది. జీడిపప్పు, కట్ చేసి పెట్టుకున్న బాదం, ఇది కొంచెం బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. ఇప్పుడు చూడండి, బ్రౌన్ కలర్ వచ్చింది కదా, వీటిని ఒక బౌల్లోకి తీసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక్క టేబుల్ స్పూన్ నెయ్యి వేసుకుని మనం సన్నగా తురుముకున్న క్యారెట్ ఉంది కదా, ఇది ఈ నెయ్యిలో వేయించుకోవాలి. స్టవ్ అనేది మనం సిమ్లో పెట్టుకోవాలి. సిమ్లో పెట్టుకుంటేనే పచ్చివాసన పోయి నీట్గా ఫ్రై అవుతుంది. డిష్ అనేది టేస్టీగా వస్తుంది. దీన్ని కొంచెం, ఆల్రెడీ క్యారెట్ ఎర్రగా ఉంటుంది కాబట్టి కొంచెం క్రిస్పీ అయ్యే వరకు వేయించాలి. కలుపుకుంటూ ఉండాలి, ఎందుకంటే ఇలా కలుపుకోకుండా ఉంటే మాడిపోయే ఛాన్సెస్ ఉంటాయి అన్నమాట. ఇంకొంచెం క్రిస్పీ అయ్యే వరకు వేయించుకోవాలి. ఇప్పుడు ఇలా వేగింది కదా, పచ్చి వాసన పోయింది, మంచి స్మెల్ వస్తుంది నెయ్యి. ఇప్పుడు మనం దీన్ని బౌల్లోకి తీసుకోవాలి. దీన్ని తీసుకున్నాం కదా, పక్కన పెట్టుకొని ఇదే కడాయిలో మనం 1 కప్పు పాలు పోసుకోవాలి. ఒక 2 మినిట్స్ ఈ పాలు ఇలానే మరగాలి. ఇప్పుడు పాలు మరిగాయి. దీనిలో షుగర్ వేసుకోవాలి. 1 కప్ క్వాంటిటీ అని చెప్పాను కదా, ఒకవేళ షుగర్ ఎక్కువ లైక్ చేయలేని వాళ్ళు కొంచెం తక్కువ వేసుకున్న ప్రాబ్లం లేదు. షుగర్ వేసినాం కదా, ఇది ఇలా కలుపుకుంటూ ఉండాలి షుగర్ కరిగే వరకు. ఇప్పుడు ఆల్రెడీ క్యారెట్ ఎర్రగా ఉంటుంది కదా, కొంచెం టేస్ట్ కోసం, ఇంకొంచెం కలర్ కోసం చిటికెడు కుంకుమ పువ్వు వేసుకోవాలి. ఇంకా ఇలాచీ పొడి, ఇలాచీని ఇలా పొడి చేసుకుని వేసుకోవాలి. షుగర్ వేసాం కాబట్టి పాలు కలగట్లేదు. ఇంకొంచెం సేపు మరగాలి. పాలు బాగా మరిగాయి కదా, ఇప్పుడు మనం ముందుగా వేయించుకున్నాం కదా ఆ క్యారెట్ని దీనిలో యాడ్ చేసేసుకోవాలి. క్యారెట్ పాలల్లో బాగా ఉడికి దగ్గరకు వచ్చే వరకు సిమ్లోనే మనం ఉడికించుకోవాలి. మంచి కలర్ఫుల్గా కనిపిస్తుంది కదా, ఉడికిన తర్వాత ఇంకా బాగుంటుంది. చూడండి, ఇప్పుడు కొంచెం దగ్గరకు వచ్చింది కదా, ఇంకా ఇలా 2 మినిట్స్ కుక్ చేసుకుంటే హల్వా రెడీ అయిపోతుంది. చూడండి, ఆల్మోస్ట్ దగ్గరకు వచ్చేసింది. ఇంకొక 1 మినిట్ అయితే రెడీ అయిపోతుంది. రెడీ అయిపోయింది చూడండి. ఇప్పుడు కొంచెం జీడిపప్పు, బాదం, నాకు నెయ్యి అంటే చాలా ఇష్టం అండి, అందుకే నేను ఇంకొక స్పూన్ వేసుకుంటున్నా. మీకు వద్దు అనుకుంటే వేసుకొని అవసరం లేదు. చాలా బాగా స్మెల్ వస్తుంది. నాకైతే ఎప్పుడెప్పుడు తింటాను అనిపిస్తుంది. క్యారెట్ ఎక్కువ లైక్ చేయలేని వాళ్ళు ఇలా ట్రై చేసి చూడండి, క్యారెట్కి ఫ్యాన్స్ అయిపోతారు. ఇప్పుడు మనం ఒక బౌల్లోకి తీసేసుకోవాలి.
చూడండి ఇట్లా గట్టిగా ఉంటేనే మనకి టేస్ట్ అనిపిస్తుంది. దీన్ని జీడిపప్పు బాదంతో గార్నిష్ చేసుకోవాలి.